어떤 마차가 길에 멈췄어요. 후원의 황제가 탄 마차였답니다. 황제가 마차에서 내려 작은 무덤 앞에 섰지요. 한참 동안 말이 없었답니다. 흙을 만지더니 한마디 했어요. 만수야, 너무 일찍 갔구나. 눈가에 물이 맺혔답니다. 도대체 만수라는 사람이 누구길래? 만수라는 사람이에요. 광무제 유수와 같은 마을에서 자랐답니다. 같은 길로 다니고 같은 강에서 멱을 감고 그런 어린 시절을 보낸 중마고우였지요. 만수는 활달한 성격이었어요. 큰 소리로 웃고 손에 잡힌 일은 끝까지 해내는 청년이었답니다. 어린 두 사람은 늘 붙어 다녔어요. 한 번은 둘이 들에 나가 사슴을 쫓다가 길을 잃은 적이 있었답니다. 한밤중까지 산을 헤매다가 새벽에 겨우 돌아왔지요. 그래도 둘이 그 일을 두고두고 웃었답니다. 강에서 놀다가 만수가 빠진 걸 유수가 끌어올린 적도 있었어요. 어른이 되면서 두 사람의 길이 잠깐 갈라졌어요. 유수는 농사짓고 책 읽으며 조용히 살았고 만수는 작은 관직을 얻어 다른 고을로 갔답니다. 만수가 가끔 고향에 들을 때마다 유수를 찾아왔어요. 떨어져 있어도 마음만은 가까운 그런 사이였어요. 시간이 흘러 천하가 무너졌어요. 유수가 형 유연을 따라 군사를 일으켰어요. 만수는 그 소식을 듣자마자 자기 관직을 버렸답니다. 부인이 만류했지만 한마디 했어요. 어릴 적 친구가 큰일을 한다는데 내가 작은 자리에서 무얼 하느냐. 만수가 유수 앞에 섰을 때 한 사람은 군사를 거느린 장수가 되어 있었고 한 사람은 작은 관직에서 빠져나온 청년이었답니다. 유수가 다가와 어깨를 쳤어요. 네가 왔구나. 만수가 큰 소리로 웃었답니다. 내가 안 오면 누가 오겠소? 둘이 마주보고 웃었어요. 어릴 적 그대로였지요. 만수가 처음 한 일은 작은 부대의 부장이었어요. 큰 자리는 아니었지요. 그런데 만수가 부끄러워하지 않았어요. 친구의 자리에서 친구의 일을 한다. 자기가 맡은 자리를 흔들리지 않게 지켰지요. 곤양전투 승리 이후 광무제 진영이 커졌어요. 그 와중에 형 유연이 같은 편한테 죽임을 당했지요. 유수가 그 소식을 들었을 때 만수가 옆에 있었답니다. 만수도 한마디 못했어요. 유수의 등을 묵묵히 쓸어줄 뿐이었지요. 한밤중까지 한 막사 안에 있었어요. 유수가 하북으로 보내졌을 때 만수도 그 일행에 있었어요. 군사 한 줌 데리고 적진을 가로지르는 위태로운 길이었지요. 그 시간을 만수가 같이 견뎌답니다. 한밤중에 산속에 숨어있을 때 만수가 그랬대요. 유수, 우리 어릴 때 사슴 쫓다가 길 잃은 거 기억나? 유수가 처음으로 웃었답니다. 한참 만의 웃음이었어요. 유수 일행이 신도성에 다다랐을 때 만수가 인광태수에게 사정을 알리는 사신으로 먼저 달려갔어요. 인광이 받아주지 않으면 그 자리에서 잡힐 수도 있었어요. 그런데 만수가 망설이지 않았답니다. 그날 성문이 열린 데에는 만수의 그 한 발도 있었던 거예요. 인광이 광무제를 받아준 후 왕랑토벌이 시작됐어요. 만수가 한단 일대의 작은 성들을 부지런히 평정해 나갔답니다. 광무제가 그랬대요. 만수가 작은 일을 끝까지 해주어 짐의 길이 열린다. 25년 6월 광무제가 황제로 즉위했어요. 즉위식 자리에서 만수도 무릎을 꿇었답니다. 어릴 적 사슴 쫓던 친구가 황제 자리에 앉아있는 그 광경. 만수가 한참 고개를 들지 못했답니다. 광무제가 한마디 했어요. 만수, 고개를 들어라. 어릴 적 친구가 짐 앞에서 너무 굳지 마라. 두 사람 다 눈가가 젖어 있었답니다.
광무제가 만수에게 후작자리를 내렸어요. 만수가 처음엔 사양했답니다. 저는 큰 공을 세우지 못했습니다. 광무제가 그랬어요. 너는 짐의 어두운 시간을 함께 견뎠다. 그게 큰 공이다. 만수가 더 이상 사양하지 못했답니다. 만수는 후작이 된 후에도 달라지지 않았어요. 작은 일을 부지런히 하고 부하들과 같이 밥을 먹고 다른 공신들이 큰 저택을 짓고 비단 옷을 입을 때 만수는 옛 옷 그대로였어요. 부하가 그랬대요. 장군, 좀 옷을 차려 입으십시오. 만수가 웃었답니다. 유수가 황제가 됐다고 해서 내가 만수가 아닌 건 아니다. 만수에게 어린 아들이 하나 있었어요. 출정하지 않을 때는 그 아들을 무릎에 앉히고 놀았답니다. 이 아이가 자라서 폐하의 시대를 봤으면 좋겠다. 그 평범한 가족의 행복이 만수에게는 천하보다 귀했답니다. 그러던 어느 날 만수가 병을 얻었어요. 처음엔 가벼운 감기인 줄 알았지요. 그런데 점점 심해졌답니다. 한 달이 가고 두 달이 가도 낫지 않았어요. 만수 본인도 자기 몸이 어떻게 되어가고 있는지 알았어요. 한밤중에 자다가 일어나 부인의 손을 잡고 한참 말없이 있곤 했지요. 광무제가 한밤중에 직접 만수의 집으로 달려왔어요. 침상 옆에 앉아 손을 잡았답니다. 만수야, 살아라. 어릴 적 친구가 먼저 가면 짐이 누구하고 예시하기를 하느냐. 만수가 고개를 저었어요. 폐하, 저는 충분히 살았습니다. 폐하의 즉위까지 보았으니 더 무엇을 바라겠습니까? 만수가 마지막 부탁이 있었어요. 폐하, 제 아들이 너무 어립니다. 제가 가르치지 못합니다. 폐하께서 잘 봐주시기 바랍니다. 광무제가 만수의 손을 꽉 잡았답니다. 걱정 마라. 짐이 친아들처럼 거두겠다. 만수가 미소를 지었어요. 그것이 만수의 마지막 미소였답니다. (26년) 만수가 세상을 떠났어요. 39이었죠. 너무 일찍이었답니다. 광무제가 한참 말이 없었어요. 신하들 앞에서 한마디 했지요. 어릴 적 친구가 같다. 그러더니 막사 안으로 들어가서 한참을 나오지 않았답니다. 광무제가 만수의 장례를 친히 지냈어요. 그리고 약속을 지켰답니다. 만수의 어린 아들을 궁궐로 데려와서 친아들처럼 키웠어요. 자기 아들들과 똑같이 대했답니다. 그 아이가 자라서 후일 큰 벼슬에 올랐어요. 늘 그랬대요. 황제 폐하가 내 친아버지를 대신해 나를 키우셨다. 광무제가 길을 가다가 만수의 무덤 앞을 지날 때마다 마차에서 내려 한참을 서 있었어요. 늙은 신하가 그랬대요. 폐하의 마음에 만수가 평생 살아있구나. 광무제가 고개를 끄덕였어요. 그렇다. 짐의 마음에서 그가 떠나지 않는다. 만수는 짧게 살았어요. 큰 무공을 세우지도 큰 자리에 오래 있지도 못했답니다. 그런데 광무제는 그를 평생 잊지 못했어요. 같이 사슴을 쫓던 어린 시절, 같이 어두운 시간을 견딘 그 밤들, 그런 작은 시간들이 두 사람의 마음을 묶었기 때문이지요. 명제가 즉위한 후 운대의 28명의 공신 초상화를 모셨어요. 만수의 초상화도 걸렸답니다. 그림 속의 만수는 평범한 무광 갑옷을 입고 있었어요. 화려한 장식도 없는 갑옷. 만수가 평생 평범하게 살았으니까요. 후세 사람들이 그랬어요. 만수는 큰 무공도 큰 자리도 없다. 그러나 황제의 마음에 평생 남은 사람이다. 공이 컸어도 잊혀지는 사람이 많은데 만수처럼 큰 공 한 번 세우지 못하고 일찍 떠난 사람이 평생 기억되는 건 드문 일이지요. 그 마음 하나로 운대에 들었어요. 만수가 신처럼 모셔진 이유는
무공이 아니었어요. 황제와의 깊은 우정, 그 우정에 보답하는 한결같음이었죠. 큰 자리에 오르고도 예돛을 입던 그 평범함, 짧은 생에도 마지막까지 친구의 짐을 덜어준 그 부탁, 그 모든 것이 사람들의 마음을 울렸답니다. 만수는 평범한 사람이었어요. 그저 어릴 적 친구를 끝까지 친구로 섬긴 사람이었지요. 짧은 생에도 자기 자리를 흔들리지 않고 지킨 것, 황제의 마음 깊이 평생 남은 것, 한 사람이 다른 사람의 마음에 평생 살 수 있다는 것, 그게 만수의 신화였어요. 우정이라는 게 가장 작아 보이지만 가장 무거운 거였답니다.